บ่ต้องไปกังวลกับไผดอกเด้อ บ่มีไผแก้ใจให้ไผได้ ตัวเองเท่านั้นแก้ตัวเองได้ คือว่าเฮาเป็นห่วงพ่อห่วงแม่ ย้านพ่อแม่ซั่น เพิ่นต้องสอนเพิ่นเองเด้ ประสบการณ์ของตัวเพิ่นเองเด้ ต้องน้อมเข้ามาสอนเพิ่นเอง คือเฮาเองนั่นแหละ เฮาก็ต้องน้อมเข้ามาสอนตัวของเอง เฮาบ่สามารถที่ไปจัดการจัดแจงชีวิตผู้ใดได้ สัตว์โลกเป็นไปตามกรรม กรรมคือตัวใด กรรมคือจิตเจตนา จิตเจตนา เขามีความคิดแบบใด เขาก็สิเฮ็ดไปตามนั้น เว้าไปตามนั้น จักบ่ และตัวกรรมแท้ๆ คือตัวเจตนาเด้อ ตัวนั้น อันเฮาสิบอกดีปานใดก็ซ่าง ถ้าเขาบ่เฮ็ดเด้ เฮาก็จะไปเฮ็ดหยังกับเขาได้ มีแต่เจ้าของซ้ำทำลายเจ้าของเอง จักบ่ล่ะ ความรักความอะไรนั่นแหละ ความรักความอะไรทั้งหลาย ความรักนี่แหละกลับมาทำร้ายเราได้มากที่สุด จัก ความรัก คือจั่งเฮาฮักลูก บอกมันแล้วมันบ่เฮ็ด สูนให้มัน นี่เห็นบ่ อารมณ์เด้ อารมณ์เด้อ บอกมันเฮ็ดจั่งซั้นจั่งซี้ มันบ่เฮ็ด เฮ้ย สูนใส่มัน พอดีแล่นไป สิไปด่าเขา ไปสะดุดอันใดหนึ่ง หัวฟาดพื้นตายซ้ำ ไปนรกเลยเด้นั่น บ่แม่นคนธรรมดาเด้อ พวกเจ้าเอ๋ย เป็นตาควบคุม คือหยังนี่เด้นี่ ควบคุมความคิดเจ้าของเอง เพื่อบ่ให้มันเกิดอารมณ์